వెల్కమ్ టు కడిటెడెస్. ఈ రోజు పొద్దున్నే మన షాప్ కి బొలెరో పికప్ ట్రక్ వచ్చింది. సారా వాళ్ళది మదనపల్లి నుంచి 30 కిలోమీటర్ అవుతుల మన కోసం అదే పనిగా వచ్చారు. ఈ వెహికల్ లో మెయిన్ కంప్లైంట్ అయితే పికప్ తగ్గింది, హెవీగా బ్లాక్ స్మోక్ వస్తుందంట. దాన్ని కూడా ఒకసారి చూద్దాం. రైజింగ్ పెడుతుంటే స్మోక్ చూడండి ఎలా వస్తుందో. కస్టమర్ కి ఫుల్ గ్యారంటీ ఇచ్చి మనం వర్క్ అయితే స్టార్ట్ చేసాం. ఇది ఫుల్లీ ఆటోమేటిక్ జర్మన్ టెక్నాలజీ మిషన్. దీంతో మనం ఇంజన్ కార్బన్ క్లీనింగ్ చేస్తున్నాం. దీనివల్ల ఇంజన్ లైఫ్ కూడా పెరుగుద్ది. ఇంకా 5 మేజర్ బెనిఫిట్స్ ఉంటాయి. పికప్, మైలేజ్ పెరుగుద్ది, బ్లాక్ స్మోక్ పోతుంది, ఇంజన్ ఓవర్ హీటింగ్, నాయిస్ అండ్ వైబ్రేషన్స్ కూడా పోతాయి. మనం వర్క్ అయ్యాక ఒక టెస్ట్ డ్రైవ్ కూడా కొట్టొచ్చాం. ముందు హెవీగా బ్లాక్ స్మోక్ వస్తుండేది కదా, ఇప్పుడు చూడొచ్చు స్మోక్ అస్సలు రావట్లేదు. రైజింగ్ ఇస్తుంటే సౌండ్ మాత్రమే వస్తుంది. సార్ వాళ్ళకి పికప్ కూడా పెరిగిందంట. మనం ఈ ప్రాసెస్ తో పాటు హెడ్ లైట్ రిస్టోరేషన్, కస్టమైజ్ రన్ అయ్యండి, నెంబర్ ప్లేట్ సర్వీస్ కూడా ప్రొవైడ్ చేస్తున్నాం. ఆపోజిట్ మైనారిటీ ఫంక్షన్ హాల్ నియర్ వాల్మీకి స్కూల్, కదిరిలో మన షాప్ ఉంది.